เลิกพากย์เสียงอีสานเถาะ ฟังบ่ฮู้เรื่อง นี่ก็เป็นอีกหนึ่งคอมเมนต์ที่ข้อยเจอหลาย ถ้าถามว่าเลิกบ่ ฮู้ขี้กูนี่ ฮู้จักบ่คาแรคเตอร์ คาแรคเตอร์ บ่ดอกครับ ที่ข้อยพากย์เป็นภาษาอีสาน เพื่อรักษาความเป็นตัวเองเอาไว้ ไม่ได้มีเจตนาแบ่งเป็นคนภาคไหน โดยเฉพาะภาษาอีสานสำหรับข้อย มันบ่แม่นแค่ภาษาเด้อ มันคือความเป็นกันเอง บางคนเอารถไปเฮ็ดนำข้อย ยังบ่ทันคุยเรื่องรถเลย ฮู้ว่าเป็นคนบ้านเดียวกัน เอ้า ถอนทะละไอ้คิง ภาษาอีสานมีเสน่ห์อยู่อย่างหนึ่ง คนบ่เคยฮู้จักกันมาก่อน พอเว้าภาษาอีสานนำกัน แม่มึงนี่ไปนำกันอ่อนๆ คุยกันกะม่วนเป็นกันเอง จากลูกค้าก็กลายเป็นพี่น้องได้พุ้นละ แต่ไม่ว่าจะเป็นคนภาคไหน มาหาผมก็พูดแบบพี่แบบน้องเหมือนกัน แนวเอารถมาเฮ็ดเอาเงินมาให้เนาะสู มึงสิให้กูไปด่าเพิ่นสันติ สุดท้ายแล้วสำหรับข้อย บ่ว่าสิเป็นคนภาคใด ลูกค้าที่ไว้ใจเอารถมาเฮ็ด เอามาให้ข้อยดูแล ดังนั้นข้อยก็อยากดูแลให้ดีที่สุด เป็นไดล่ะสู จบรอบ่ล่ะ นี่ล่ะตัวตนของข้อย ถ้ามักก็เฮ็ดนำกัน ดูแลกันไปบ่มีถิ่ม ผู้ใดบ่มักก็ปัดหนีทะละ นิ้วมึงตั๊ว อย่างที่บอกล่ะครับ มักข้อยก็เฮ็ดนำกัน แต่ถ้าบ่มักก็เฮ็ดนำข้อยคือเก่านั่นล่ะ ซอยๆ กันนอนอีกแฮงหลายอยู่